हेलो एवरीवन वेलकम टू टीपी स्टडीज टर्निंग पॉइंट अंड उत्तम रेड्डी जॉब न्यूज मरी मन को आंध्र प्रदेश सचिवालय नीचे मन को नोटिफिकेशन अच्छे त्वर राबोनाई सो दीनमीद अपडेट वे वीडियो मन क्लियर कट वेकेंसी एन चूडा मोतम 13,000 पैचल को बट अंदर इक कोविड सदर्भ में चनिपोयिन वाल पिल्ला की लेक वाल पार्टनर की उद्योग कार नियमकल द्वारा यह चुनम जरिए बट उद्योग देंटे सचिवालय उ 13,000 पैचल उद्योग वीट फिलअप चेयन जरिए सो दिन वाल मन सचिवालय 1,000 खाली वरक ते अवकाश मैं आईन डोंट वरी अबउट दट इंका खाली संख्य पे अवकाश इंकमें इपड़े मन को ट्रांसफर्स अभी जरिए इंटर डिस्ट्रिक्टी तरह विथिन डिस्ट्रिक्टी अदर दाटे स्पोस केसेस सो अभी रकल प्रक्रिया कंप्लीट इंका महिला पुलिस जीव रावाली वाल इंका मूवेंट जरग् ट्रांसफर्स इंक प्लेस को त्वर अभी जरगो बट मन को कारण्य नियमका अन तरह नोटिफिकेशन वे अवकाश मन कोई यह मोतम 1,149 मेंबर्स अप्लाई चेसुकोवडम जरिगिंदि दीनिलो एंतमंदि जॉइन अवुतारु एवरु जॉइन कारु इन्नि चूसुकोनि मिगिलिन पोस्ट अन्निटि कूडा ग्राम वार्ड सचिवालयालकु नोटिफिकेशन अनेदि राबोता उंदि मरि एप्पुडु रावोचोनि मनं ओकसारि चूद्दाम इक्कड सो इक्कड ई रोजु मन मेन न्यूस एमंटे इक कोविड तो मृति चेंदिन उद्योगुल कुटुंबाल्लो ओकरिकि उद्योगं इस्तुन्नारु इप्पटिवरकु 1,488 कुटुंबाल्लोनि वारिकि उद्योगालु इच्चारु पेंडिंग लो इंका 1,149 उन्नायि वीट की दरखास्त जरिए आगस्ट 17 अप्लाई चुस्कोनी दरखास्त परशी सो आगस्ट अंत नैक्स्ट मंत 17th नैक्स्ट मंत 24 नियामक उत्तर आ तर 1 month जॉइन कावाली अन्ट यह प्रासेस अने जो मरी सारी चुदा करोना महमारी तो मृति चंदन प्रभुत्व उद्योग कुटा की इप्के कार्य नियामका कल इंका मिगली कुटा चप्पन प्रभुत्व उद्योग राष्ट्रपति निर्णय मेरे को राष्ट्र प्रधान कार्यदर्शी जवाहर रेड्डी उत्तर जारी चेयर जरिए सो राष्ट्र में इला मृति चंदन प्रभुत्व उद्योग कुटुंबाल वारे इप्वरक 1,488 इच्छा मरी इंका 1,149 मेंबर्स इव्वाली वीलू ग्राम वार्ड सचिवालयों खाली उठी उद्योग इव्वाल गवर्नमेंट निर्णय मरी वी मोतम ग्रामीण सचिवालयों 13,026 वेकेंसी उन्नाई दींट्लो 1,149 उद्योग इंका मन को दगर 12,000 वेकेंसी को नोटिफिकेशन वस्तु 12,000 मल्ल दादा 4,500 वे मन को वेटरनरी डिपार्टमेंट उ सो मिगल 8,000 वरुक अंदर की रावचन अच्छे इस महिला पुलिस वेकेंसी संख्य भारी उ मरी दींट उन्ना वीटो 114 दरखास्त अर्हुल वारी अंटे एवरकंटे वाली इवरानी वार्ड ग्राम सचिवालय वाले अर्हत ने बटी सो वाल अर्हत ने बटी सो अर्हत कांप्रमज़ ले सो महिला पुलिस डिग्री पास अल सो वाल कंपलसरी डिग्री पास अल महिला उड़ी सो अट्ठे उद्योग तरह वीआरवी तरवा डिजिटलाइजेशन अतनी अंत वाल अर्हत ने बटी వాళ్ళకు ఆయక వాళ్ళకి ఇంట్రెస్ట్ ని బట్టి ఆయక డిపార్ట్మెంట్ లో మనకి ఏం జరుగుతుంది అయితే మొత్తానికైతే మాత్రం 13026 లో 1150 వేకెన్స్ అంటే అందరూ జాయిన్ కాకపోయినా అట్లీస్ట్ 1000 మంది అయితే మాత్రం గ్యారెంటీ జాయిన్ అవుతారు 1000 మంది పైన కూడా మనకు 12000 ఉద్యోగాల వరకు అయితే మాత్రం గ్రామ వార్డ్ సచివాలయంలో వచ్చే అవకాశం ఉంది ఇంకా కొన్ని వేకెన్సీ అయినా యాడ్ అయ్యే అవకాశం కూడా ఉంది ఆ లోపల ఓకే మరి ఏమే ఖాళీగా ఉన్నాయి మనకి అంటే దీంట్లో ముఖ్యంగా ప్రతి దాంట్లో కూడా ఉన్నాయండి గ్రామ వార్డ్ సచివాలయంలో పంచాయతీ కార్యదర్శి పోస్ట్ ఉన్నాయి అయితే ఇవి కొంచెం తక్కువగానే ఉన్నాయి ఎక్కువలు పంచాయతీ కార్యదర్శి ఎందుకంటే వాళ్ళు సచివాలయం హెడ్ కాబట్టి వాళ్ళు మాక్సిమం బయటికి వెళ్ళిపోలేదు అందరూ అట్లే ఉన్నారు మరియు డిజిటల్ అసిస్టెంట్స్ ఉన్నాయి సార్ పర్లేదు సంక్షేమ విద్యా అసిస్టెంట్ గ్రామ వ్యవసాయ అసిస్టెంట్లు గ్రామ వార్డు రెవెన్యూ కార్యదర్శులు గ్రామ సర్వేయర్ వార్డు పరిపాలన కార్యదర్శి వార్డు విద్యా కార్యదర్శి వార్డు సంక్షేమ కార్యదర్శి ఇంజనీరింగ్ అసిస్టెంట్లు అదే మరి మహిళా పోలీసులు తదితర అన్నిటిలో కలుపుకుంటే 13026 వేకెన్సీ అనేది ఉన్నాయి అయితే మనకు నోటిఫిక్ ఎప్పుడు రావొచ్చు అంటే మేబీ ఇక్కడ చూడండి ఆగస్ట్ 17 దరఖాస్తు పరిశీలన సెప్టెంబర్ 24th కల్లా వాళ్ళ ఇంట్రెస్ట్ ఉందా లేదా అనేది ఇస్తారు తర్వాత జాయిన్ అయిపోతారు సో మనకు ఆగస్ట్ తర్వాత సెప్టెంబర్ కూడా అయిపోతే ఇంకా మనకు మిగిలింది ఎప్పుడు ఇంకా అక్టోబర్ లో పడుతుంది సో మనకు మేబీ అక్టోబర్ లో నోటిఫికేషన్ రాకపోయినా కూడా నవంబర్ లేదా డిసెంబర్ లో ట్యాంసర్ గా నోటిఫికేషన్ వస్తది ఎందుకు వస్తుందంటే మనకు నెక్స్ట్ మే లో ఎలక్షన్స్ జరగబోతున్నాయి కాబట్టి సో ఎలక్షన్ జరగబోయే ముందుగానే ఆల్మోస్ట్ ఆల్ 6 మంత్స్ ముందుగానే అన్ని రకాల నోటిఫికేషన్స్ అయితే రావడం జరుగుతది
ఇదైతే ఇంకోటి గుర్తించి పెట్టుకోండి మిత్రమా, ఒకవేళ ఇది మీరు మిస్ అయితే మాత్రం ఇక గ్రామ వార్డు సచివాలయాలు కానీ గ్రూప్ 2 కానీ లేదా రైల్వేలో కూడా 3.5 లక్షల వేకెన్సీ వస్తాయి. ఇవన్నీ కూడా మిస్ అయితే మాత్రం తర్వాత మరో 3 ఏళ్ళ 4 ఏళ్ళ 5 ఏళ్ళ వరకు నోటిఫికేషన్స్ అనే ఊసే ఉండదు. కాబట్టి మీరు ఇప్పటి నుంచే మీ యొక్క ప్రణాళిక సిద్ధం చేసుకొని టైం వేస్ట్ చేసుకోవద్దు. దీనికి అనుగుణంగానే మనకి టీపీ స్టడీస్ కూడా 10 పాయింట్ కూడా ఏం చేస్తుందంటే ఒక వాట్సాప్ గ్రూప్ అనేది క్రియేట్ చేయడం జరిగింది మీ అందరి కోసం. మనకు నెక్స్ట్ మంత్ 1వ తేదీ నుంచి మీకు ప్రతిరోజు ఒక సింపుల్ టెస్ట్ పెడతాం వాట్సాప్లో, అదే మాదిరిగా డైలీ ఒక 10 కరెంట్ అఫైర్స్ ఇస్తాం. సండే మీకు ఫుల్ గ్రాండ్ టెస్ట్ ఫ్రీగా అందిస్తాం. ఇవన్నీ కూడా మీకు 1 ఆగస్టు నుంచి మీకు ఇస్తున్నాం. కరెంట్ అఫైర్స్, స్లిప్ టెస్ట్, వాటికి సంబంధించిన PDF అన్నీ కూడా మీకు వాట్సాప్ గ్రూప్లో వస్తుంది. మరి ఇక వాట్సాప్ గ్రూప్లో మీరు ఫ్రీగా అందుకోవచ్చు. ఇవన్నీ కూడా మీరు ఏం చేయాలంటే మన యొక్క వాట్సాప్ నెంబర్ అయినటువంటి 8688080802కి యాడ్ మీ అని మీరు మాకు పెట్టి మాకు మెసేజ్ చేస్తే వాట్సాప్ గ్రూప్లో మేము మిమ్మల్ని యాడ్ చేసి 1వ తేదీ నుంచి మీకు సిద్ధంగా ఉంటుందన్నమాట. మరి ఈ యొక్క పోస్టుల భర్తీకి టైం చూడండి. ఈ యొక్క కారుణ్య నియామకాల భర్తీకి ప్రభుత్వం టైం కూడా ఇవ్వడం జరిగింది. దరఖాస్తుల పరిశీలన 1 ఆగస్టులో పూర్తి చేయాలి. అర్హులైన వారికి నియామక పత్రాలు 1 ఆగస్టు 2024లోకి జారీ చేయాలి. సో 1 ఆగస్టు 2024 ఆ తర్వాత మళ్ళీ ఒకసారి వేకెన్సీలు ఎన్నిపోయినాయి, ఎన్ని మిగిలి ఉన్నాయి, వాటి మీద నోటిఫికేషన్ వస్తాయన్నమాట. సమ్మతి నివేదికను 30 సెప్టెంబర్లోగా ప్రభుత్వం నివేదిక 1 సెప్టెంబర్ అడిగి అయిపోయింది. సో మృతి చెందిన ఉద్యోగికి మైనర్ పిల్లలు ఉంటే వయస్సు విద్యార్హతను ఆధారంగా జీవిత భాగస్వామికి ఉద్యోగం ఇవ్వడానికి ప్రాధాన్యత ఇవ్వడం జరుగుతుంది. మరి ఉద్యోగ నియామక పత్రం జారీ చేసి 30 రోజుల్లోగా ఉద్యోగంలో కంపల్సరీ చేరిపోవాలా అంటే ఎందుకంటే మనకు 30 అక్టోబర్ 30 కల్లా వాళ్ళు జారీ కావాలి. అయితే గ్రామ వార్డు సచివాలయంలో ఖాళీగా ఉన్న ఆయా పోస్టులను విద్యార్థులు సాంకేతిక అర్హతల ఆధారంగా భర్తీ చేస్తారు. సో వాళ్ళకు క్వాలిఫికేషన్ లేకపోయినా కూడా, సపోజ్ మహిళా కార్యదర్శి ఉంది, మహిళా కార్యదర్శికి ఏమి కంపల్సరీ డిగ్రీ పాస్ అయి ఉండాలి. సో వాళ్ళకు ఒకవేళ డిగ్రీ అర్హత లేకపోతే వాళ్ళకి పోస్ట్ ఇవ్వరు, వాళ్ళకి ఆ పోస్ట్ అనేది ఇవ్వరు. అప్పుడు పెండింగ్లో పెట్టుకుని తర్వాత ఇంకో వేరే డిపార్ట్మెంట్లో కానీ అవడం జరుగుతుంది అనమాట. సో ఇది మిత్రం మొత్తానికైతే మాత్రం. మరి దీనికి సంబంధించి ఒక గ్రామ వార్డు సచివాలయంలో మీరు జాబ్ సాధించాలంటే ఇప్పటి నుంచి మీరు ప్రణాళిక సిద్ధం చేసుకోండి. నాకు తెలిసి ఇప్పటికే యాక్చువల్గా మార్చి ఏప్రిల్ అందరూ బాగా చదివినారు, తర్వాత కొంచెం బ్రేక్ వచ్చే విధంగా రాదు లేని సినిమాలని బుక్స్ని పక్కన పెట్టడం జరిగింది. మరి ఇప్పుడైతే మాత్రం ఎలక్షన్స్ సీజన్ కాబట్టి డెఫినెట్గా వస్తాయి మిత్రమా. మీరు ఇప్పుడు ప్రిపేర్ కొనసాగించండి. మనకి టీపీ స్టడీస్ యాప్లో కింద డిస్క్రిప్షన్ లింక్ ఉంది, కరెంట్ అఫేర్స్కి లింక్ ఉంది. మరి దీంట్లో మీకు ఫుల్ కోర్స్ ఉంది, అదేవిధంగా టెస్ట్ సిరీస్ కూడా ఉంది అనమాట. మీరు ఇప్పుడు ఉన్నటువంటి కోర్సే కాకుండా నోటిఫికేషన్ వచ్చిన వెంటనే మీకు అప్డేట్ వీడియోస్ అన్ని కూడా వస్తాయి, ఎగ్జామ్స్ అన్ని కూడా వస్తాయి అన్నమాట. సో ఇక కోర్స్ కలిసిన వాళ్ళు కింద డిస్క్రిప్షన్లో లింక్ పే చేసుకొని మన టీపీ సర్స్ యాప్ డౌన్లోడ్ చేసుకొని పర్చేజ్ చేసుకోవచ్చు. ఇక్కడ సచివాలయ ఫుల్ కోర్స్ ఉంది, టెస్ట్ సిరీస్ ఉంది, కరెంట్ అఫైర్స్ టెస్ట్ సిరీస్ ఉంది. మరియు వీటితో పాటుగా గ్రూప్ 2 కానీ RRBకి సచివాలయానికి సంబంధించి కరెంట్ అఫైర్స్ మాకు ఉన్నాయి. సో నోటిఫికేషన్స్ అయితే మాత్రం మనకు నవంబర్ డిసెంబర్ వర్స్ట్ కేసు అన్నా సరే డిసెంబర్ ఎండింగ్కి అయితే మాత్రం అన్ని రావాలి. మరి ఆ రోజున టైం ఉండదు అనుకోకుండా ఇప్పటికే మనకు టైం దండిగా ఉంది, ఆ తర్వాత మీరు మా టైం ఇవ్వలేదు అనుకోవద్దని మీరైతే మాత్రం ఒక టైం టేబుల్ వేసుకొని తప్పదండి. ఈ యొక్క ఫీల్డ్లో మనకు చాలా ఓర్పు అనేది ఉండాలి. కొన్నిసార్లు స్ట్రగుల్ అవుతూ ఉంటాం, ఫినాన్షియల్గా ఇబ్బంది జరుగుతూ ఉంటుంది. ఎందుకంటే ఈ యొక్క ఫీల్డ్ అటువంటిది తప్పదు. మనం తెలిసో తెలియకే ఫీల్డ్ ఎంచుకున్న కాబట్టి పక్కపోయే అవకాశం ఉంది. ప్రస్తుతం అయితే మాత్రం సాఫ్ట్వేర్ అనుకుంటాం, ఆ సాఫ్ట్వేర్లో కూడా బయటపోయినా కూడా 1.5 లక్షలు 2 లక్షలు డబ్బులు ఇచ్చినా కూడా లాస్ట్కి మొండి చేయి వేస్తున్నారు, మనకి ఇవ్వడం లేదు వాళ్ళు. అవి కూడా ప్రస్తుతం అయితే ఓపెనింగ్స్ అవి కూడా అక్కడ లేవు చెప్పాలంటే. సో అక్కడ ఓపెనింగ్స్లో బ్యాంక్స్ పరంగా అయితేనేమి, ఎస్ఎస్సీ పరంగా అయితేనేమి, రైల్వేస్ పరంగా అయితేనేమి, వీటి పరంగా అయితే జాబ్స్ అయితే వస్తున్నాయి. ఈ యొక్క అవకాశం మిస్ అయిపోతే మాత్రం తర్వాత కష్టపడతారు, అది మాత్రం గుర్తుంచుకోండి. సో అదేవిధంగా మనకు 5M క్లబ్ వాట్సాప్ గ్రూప్ జాయిన్ కండి, వాటితో పాటుగా నా టెలిగ్రామ్ ఛానల్ కూడా మీరు జాయిన్ కండి. మీకు 1వ తేదీ నుంచి డెఫినెట్గా ఒక టైం ప్రకారం మీకు ప్రతిరోజు టెస్టులు మీకు ఫ్రీగా నిర్వహిస్తాం. సో ఇంకా బియాండ్ కాలేజ్ అయితే మాత్రం మనకి టీపీ షర్ట్స్ యాప్ను డౌన్లోడ్ చేసుకుంటే మీకు ఎక్స్ట్రాడినరీగా ఎగ్జామ్స్ ఓరియంటేషన్లో మిమ్మల్ని ప్రతిరోజు మోటివేట్ చేస్తూ టైం టేబుల్ షెడ్యూల్ మనం ఇచ్చి మేము ముందుకు తీసుకెళ్తాం అన్నమాట. సో అందరికి ఆల్ ది వెరీ బెస్ట్, డోంట్ డిసప్పాయింట్, నోటిఫికేషన్ రావడం పక్క, ఓకేనా? సో అందరికి ఆల్ ది వెరీ బెస్ట్. థ్యాంక్ యూ ఫర్ వాచింగ్.